สบายดีทุกคน สบายดีหลังเลิกเวียกเลิกงานพี่น้อง มื้อนี้ก็มากินข้าวกินน้ำคือเก่าคือเคยพี่น้องเอ้ย หลังเลิกเวียกเลิกงาน ตอนนี้ก็เป็นเวลาตี 3 ตี 4 แล้วพี่น้องเอ้ย เฮ็ดเวียกมาเมื่อยๆ ก็หิวข้าวหิวน้ำพี่น้องเอ้ย น้ำก็บ่ทันอาบพี่น้อง กินข้าวก่อนพี่น้อง ความหิวเนาะพี่น้องเนาะ มื้อนี้ก็ขอกินข้าวก่อนซะจั่งอาบน้ำพี่น้อง ย้อนว่าหิวข้าวแฮงพี่น้อง มื้อนี้ก็สิมาเว้าเรื่องลูกค้าอยู่ร้านเนาะพี่น้องเนาะ แต่ละมื้อก็เงียบๆ ใน 2-3 วันแล้ว มามื้อนี้หลายขึ้นผิดปกติพี่น้อง สงสัยเงินเดือนออกหรือว่าเงินงวดออกบ่เนาะ ตอนหัวค่ำก็จักมาแต่ไสพี่น้อง ปิ้งปลาก็ยังบ่ทันสุก ลูกค้าก็ฮ้องมาใส่ว่า มา มา พ่อค้า หิวแล้ว หิวแล้ว ว่าซั่น ทางเฮาก็บ่รีรอพี่น้องเอ้ย ปะปิ้งปลามาลวกก๋วยเตี๋ยวให้ลูกค้าเลยพะนะ ปล่อยให้แม่บ้านเพิ่นแล่นซ้ายแล่นขวา จักสิพลิกปลา จักสิเสิร์ฟก๋วยเตี๋ยวเนาะพี่น้องเนาะ มามื้อนี้เพิ่นว่าสิบ่เข้ากล้องนำได้ เพิ่นบอกว่า ข้อยบ่เข้านำเจ้าดอก สุดท้ายมาก็เปลี่ยนเบียนเบียนมาใส่เนาะ ก็ข้อยว่าแล้วนะ สิเข้ามาแต่ทีแรกก็เข้ามาเนาะ บ่แม่นว่าสิเบียนซ้ายเบียนขวา อยากเข้ากล้องนำก็ว่าอยากเข้าเนาะพี่น้อง